జెరూసలేం వెళ్లే యాత్రికులకు వైసీపీ సర్కార్ శుభవార్త చెప్పింది. యాత్రికులకు ఆర్థిక సహాయం పెంచుతున్నట్లు ప్రభుత్వం ఓ ప్రకటనలో తెలిపింది. 3 లక్షల లోపు వార్షిక ఆదాయం ఉన్న వారికి ఆర్థిక సహాయం 40,000 నుంచి 60,000కు పెంచింది. మరోవైపు 3 లక్షల కంటే ఎక్కువ వార్షిక ఆదాయం ఉన్న వారికి ఆర్థిక సహాయం 20,000 నుంచి 30,000కు పెంచుతున్నట్లు ప్రభుత్వం ఓ ప్రకటనలో తెలిపింది. జెరూసలేం యాత్రికుల ఆర్థిక సహాయం పెంపుపై సీఎం వైఎస్ జగన్మోహన్ రెడ్డి అధ్యక్షతన గత నెల 30వ తేదీన జరిగిన మంత్రివర్గ సమావేశంలో ఆమోదం తెలిపిన విషయం విదితమే.